เออ ปลาหยังอะลูก ปลาคอล็อกเว้ย โอ้ ยังแหบ่ลงสิได้อะเนาะ แหบ่ลงสิได้ปลาแล้ว งานผ้าป่าหนองปิงมื้อนี้ยังบ่ลงแหก็ได้ปลาเด้ ปลามันขึ้นมานำผักกระเสกน้ำ นี่มันขึ้นนำผักกระเสกน้ำนี่ มันเลยได้ว่าง่าย นี่คือเป็นภาพงานผ้าป่าประจำปีของหนองปิง บ้านนาตาล ตำบลนาตาล อำเภอเต่างอยนะนี่ ผู้ข้าป่ายคำผสม มันยังไผปลาบ่ดะ ฮะ ไผปลาบ่ดะ อย่าเว้าเขาย่านไหม ได้เลย ได้ตักเข้าบ่ ไผปลาจะไปลึกดอกใหญ่แท้ ไปเลือกแต่เนาะ ไปดูเนาะ พูดปลาขาวก็จนขาดครึ่ง บ่ขาดครึ่งได้พันเนาะ พัน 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 ไอ้ถึงยังไม่ดูเลยเนาะ ไทยซ่อนก็ซ่อนได้ผม ไทยซ่อนก็ซ่อนได้ ไทยอัน ฮือก็ฮือ ว่าง่ายผม ฮือก็ฮือ ไทยซ่อนก็ซ่อนในงานผ้าป่าประจำปี หนองปิง บ้านนาตาล ตำบลนาตาลมื้อนี้ คนก็หลายเด้อมื้อนี้ บรรยากาศครึ้มฟ้าครึ้มฝน คนหลายเด้อ งานผ้าป่าประจำปี หนองปิง บ้านนาตาลมื้อนี้ ผู้ข้าป่าทองคำมาชม มาภาพงานผ้าป่าประจำปีของไทบ้านนาตาล ตำบลนาตาล มาให้เบิ่งมาชมได้ แต่ว่าบรรยากาศอึมครึมแท้ๆ มื้อนี้ ก็แม่นมันแจ้งตะเวน เห็นตะเวนก็คือสิภาพกว่าสิสวยกว่านี้พี่น้อง อันนี้มันอึมครึม ว่าง่ายๆ มันทำท่าคือสิมืดฟ้ามืดฝนมาโลด ภาพก็บ่อยากงามปานใดเด้ มันอยากเป็นอึมครึมพี่น้อง เนื่องจากตะเวนไม่เห็นมื้อนี้พี่น้อง บ่เห็นตะเวน บ่เห็นตะวัน สวยงาม มันก็เลยเป็นสภาพแบบนี้แหละ ในงานผ้าป่าประจำปีของไทบ้านนาตาล คนก็หลายพอสมควรอยู่เด้มื้อนี้ งานผ้าป่าประจำปีของไทบ้านนาตาล ตำบลนาตาล อำเภอเต่างอยมื้อนี้ แต่เก่านี่หนองนี่นี่ปลาซิวสิหลายนะ ไผมีจิดุงที่มาหยกยอนี่ โอ้ย ประมาณ 5 โมง 6 โมง อันเที่ยง ว่าง่ายนี่ปลาสิงอมเด้ ปลาซิวสิงอม แล้วก็จะดุ้งเขาเจ้าสิถืกหลายเด้ นี่ก็หลายคนเด้เด้อผม โอ้ ไทยอัน ไทยเอาปลาในอัน ในฮากไม้อัน ฮากหญ้าอัน มันก็เสียงน้ำนี่ ปลาหยังเฮ้ย บ่ฮูบมัน ปลากระเดิดก็ได้ สิพามาบ้านพี่เมืองน้องได้มื้อนี้ มาภาพงานผ้าป่าหนองปิง บรรยากาศคักมื้อนี้